హాయ్ ఫ్రెండ్స్, మేము మీ గంటా బ్రదర్స్. మీరు చూస్తున్నారు గంటా బ్రదర్స్ ట్రాక్టర్స్ ఇన్ఫో యూట్యూబ్ ఛానల్. మీరు ఇంకా మన ఛానల్ సబ్స్క్రైబ్ చేసుకోలేనట్లయితే వెంటనే మన ఛానల్ సబ్స్క్రైబ్ చేసుకుని బెల్ ఐకాన్ యాక్టివేట్ చేసుకుని ఆల్ అయితే పెట్టుకోండి. అప్పుడే నేను ఏ వీడియో పెట్టినా సరే మీకైతే నోటిఫికేషన్ అయితే వచ్చేది. ఫ్రెండ్స్, మీ యొక్క ట్రాక్టర్లు మన ఛానల్ ద్వారా మీరు అమ్మాలనుకుంటే కనుక మన ఛానల్ యొక్క వాట్సాప్ నెంబర్ ఈ వీడియోలో డిస్ప్లే అవుతుంది. ఆ నెంబర్కి మీ ట్రాక్టర్ యొక్క ఫోటోలు, వీడియోలు, ఫుల్ డీటెయిల్స్ అయితే పంపించండి. ఫ్రెండ్స్, ఈ వీడియోలో ట్రాక్టర్ వచ్చేసి మహేంద్ర 475DI అండి. ఈ ట్రాక్టర్ వచ్చేసి సేల్ కోసం అయితే తీసుకురావడం అయితే జరిగింది. ఈ ట్రాక్టర్ యొక్క మోడల్ వచ్చేసి 2016 మోడల్ ట్రాక్టర్ అండి. దీని యొక్క ధర వచ్చేసి 3,60,000 అయితే చెప్తున్నారు. ఇది ఫిక్స్డ్ అమౌంట్ అని మనకి ఏం చెప్పలేదు. మీరు బండి చూసుకుని ట్రైల్ వేసుకుని మీరు ఓనర్ తోటి అయితే బేరం ఆడుకునే అవకాశం అయితే ఉంటుంది. ఈ బండి ఇంజిన్ అండ్ గేర్ బాక్స్ గుడ్ కండిషన్ అని చెప్పారు. ఇంకా టైర్ల విషయానికి వస్తే టైర్లు వచ్చేసి యావరేజ్ అండి. బ్యాక్ టైర్లు వచ్చేసి రీబాటన్ టైర్లు, ఫ్రంట్ టైర్లు వచ్చేసి సీల్ కేసింగ్ టైర్లు. ఈ బండి అయితే మనకి పెయింట్ అయితే కొంచెం అయితే షేడ్ అయినట్టయితే కనపడుతుంది మనకి. ఒకవేళ బయట పెట్టడం వల్ల మంచు వల్ల, శీతాకాలంలో మంచు వల్ల అయితే పెయింట్ అయితే షేడ్ అయితే ఉండొచ్చు. మంచు వల్ల, వర్షం వల్ల కూడా అయితే బండి పెయింట్ షేడ్ అనేది అవుతుంది. ఈ బండి అడ్రస్ చూసుకుంటే భద్రాచలంలో అయితే ఈ బండి అయితే ఉన్నదని అయితే బండి గల యజమాని అయితే చెప్తున్నారు. ఈ బండి మీరు తీసుకోవాలనుకుంటే కనుక ఓనర్ నెంబర్ వచ్చేసి వీడియో టైటిల్లోను, వీడియో డిస్క్రిప్షన్లో ఇస్తున్నాను. అక్కడి నుంచి అయితే ఓనర్ నెంబర్ అయితే తీసుకున్న ఓనర్ అయితే మీరైతే డైరెక్ట్గా అయితే కాంటాక్ట్ అవ్వచ్చు. ఒకవేళ ఈ బండి అనేది సేల్ అయిపోయినట్లయితే కనుక ఓనర్ నెంబర్ వచ్చేసి వీడియో టైటిల్ నుంచి, వీడియో డిస్క్రిప్షన్ నుంచి అయితే తీసివేయడం అయితే జరుగుతుంది. ఓనర్ నెంబర్ లేకపోతే బండి అనేది సేల్ అయిపోయినట్టే, అదైతే మీరైతే గమనించాలి. ఈ బండి వచ్చేసి పబ్లిక్ వెహికల్ కాదండి, అగ్రికల్చర్ వెహికల్, ఓన్ వెహికల్ అనమాట. ఓకే ఫ్రెండ్స్, ఈ బండి గురించి నాకు తెలిసిన పూర్తి సమాచారం అయితే మీకు నేను అందించాను. ఈ వీడియో మీకు నచ్చినట్లయితే వీడియోని లైక్ చేయండి, షేర్ చేయండి, మర్చిపోకుండా మన ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకోండి.